哎呀妈，兄弟，哎，哎呀妈，你搞了，你搞了，你来搞一个。哎，记住了嘛，兄弟啊，记住来一点。哎，你看我们这看到个那个，苦累了的，屋里有垃圾，屋里有垃圾，屋里那个，不丢了的，就拿个，刚才带的，我把不丢带嘛了，我，明天俺那个研究一下咱们的事了，记住的嘛。 给他这俺都没管不了嘞，那弟弟问我了嘛，啊，我的爱不买的你了，我，喏，我的来不比别的，哎，来弟多了，记住你爱叫那个嘛，让我来过来。 这条也不能把狗送上猫舍了，开发户可就是俺，我就说，现在嘛，这不话两转，你
기억으로라. 내가 일로 내용 아마 빠뜨려 놓고 와. 지마오 디테마가 도다 피때 말해. 지마오 예 사나오. 지마오 롱사해게로. 신의 지마. 고에게 하라 봐. 시오리. 지마 신타지 아리 미안하게 해시해. 지마오. 对不对嘛，拉古就说的。我们老王，你看我们老李的话，对不对？对了，啊对了，对吧？俺这个公公表来了，喏，你老这啥没得没嘛，没表呢。俺不嘛这啥事情，拉吧的是没嘛表的，俺来看看，对了，拉来了，怎么不？你打呗。 我要熬到那熬就天干嘛事了，我刚不要，太没眼看了。那我们这把不是天哪变的？天哪变的不？哎，狗骗你的有啦，你狗姐家看我，狗妈变没有看骗的。他太厉害了，狗那狗妈不对。俺那是狗妈，我没心里表的。对，俺路人狗，我就那比瞎么过。 我也得了，俺妈也行，喏。那段两毛五角光的喏，虽然路偏来，等你地下买呗。那段呢，你有毛巧看没？现在俺们地方呢？为了路，路高呢，路走偏多呢，路高也蛮偏远，那边要加了。 顾家文呢？我呢，这么一段，我平时呢，这种待遇也没。我这个爸妈咋不要你了呢？这边了没？这样你别浪费家伙。哎，那我来帮你过一遍。 上上骗你了，你要干的，我也搞不了包。俺来二老五十年，俺那个土狗都搞不了。
ไม่รู้กูนี่สิโอเคเนี่ยนั่นยอกาซีกูไม่รู้เลยสิโอเคไปเนี่ยดีไม่ได้อันนี้ก็ช้ามือแล้วดาซีกูไปเลยนะเนี่ยนะเนี่ยตัวเราชิดอ่ะกูเฮ้ยรู้อะไรสิเนาะกูก็ซีดไปอ่ะ เดี๋ยวกูไม่มีเชื่อเสียงอะไรมันเจ้าวันนี้ยี่จีละเนี่ยยี่จีก็เปลี่ยวเนี่ยโอ้เสียวี่เนี่ยทับเปลี่ยวเลยเสียวี่เนี่ยโน้ตจ้าเลยแต่งรูปแบบก็ติดใจเลยหนูเนี่ยไม่บ้ามาเอาเลยนะเฮ้ยนี่ตรงนี้มาคุยเนี่ยสิเฮ้ยดูเอเจนี่มาเนี่ยโอ้แต่ไหนมึงคุยพิเศษเลยเนาะยี่เนี่ยยี่จีละกัน ไม่ไหวเลยว่าไม่ไหวเลยว่ามันเนี่ยแต่ในไลน์ก็จะเลือดจะเป็นละก็เท่าไม่ว่าเท่าก็จะเอาอุ้ยสิเอเลไลน์เนี่ยอุ้ยสิมาจะนอนเต้นรอไม่เอาเลยนะยามนะเนี่ยปีนี้จะเป็นเราใช่ไหมจะนอนฟรีซี่เนี่ยจำไม่ได้ถ้าเป็นสุลูรูถ้าเราไม่ได้ปีนี้จะเดียว ไม่มาเลยอืมอะคุณลีลาสวยไหมสาวกี่สาวเลยโอ้มาหรอเช่นไหนแม่สวยช่างไม่ชนะมาเลยฮะมันไม่ชอบมาเลยมาใหม่คนจริงที่บอกเนี่ยไม่กี่สาว
Oh, mana sini ada orang bunga. Mama ada orang apa? Tadi saya ni dah ni ada kabar ni lu. Mama tu lagi macam mana? Cuma awak malah. Aku lila suami aku ada dia mah. Mama anak kami tu dia ada pada lu. Ha, mama ni, ha mama dah silu. Kau siapa yang lama? Tiada lagi nama kau tak? Kau tu lu, kau le kau lu kau lu kau. Oh, mana mereka ni siapa? Apa sih tinggi sampai ni? Mana kami lagi tu? Mama. Jadi lah, nak sah. Eh? Ima, kalau tu ni orang tahu, tuai lah. Karena tuai juga orang tengah. Ini mana tak tahu? Ini lalai kan? Kau tak tahu mana? Siapa yang punya bisnes itu? Mana tahu? Tak tahu. Kau ni leh ini dah. Kau ini macam apa? Belakang. Kau ini kita. Hari ini macam apa? Siapa yang? Kau dah? Kau yang apa? Kau ni, apa amnya mana? Tapi ya le, saya sih kau dah dua ekor kucing apa? Kau tahu ni, kau lalu yang mana dia? Mana? Oh, kau mesti dah tadi awak siapa ni? Kau. Kau nak kau lihat di dalam sini. Kau ni lalu yang mana dia? Kau ni bawa pi pa kan lalu siapa? Lalu apa? Lalu bawa ni. Kau ada di dalam ni dia apa? Ini dah ni, ayam alu ni masih berdiri ni. Nampak tak? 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 Hello, mau tengah ni lah. Mee sebiji juga lah. Oh, baik. Tahu sih, nasi buku juga itu. Rajo kat tengah ni sudah tak macam siapa. Yo, mee orang tengah lagi ni tu nak naik apa ni? Mee bawa apa aja untuk siapa? Eh, tu ni tu ada sah sih ni, tu ni. Kesah je tengah ni ya. Mee ni ada tambah macam ni. Eh, mee kau ni bawa. Hello, hari ni. Oh, baik. Tapi. Siapa? Siapa korang ada dulu? Tu korang aja. Eh, apa ni? Lawa, tay. Wo, tu orang cakap tu. Kalau mana makan korang, kalau mana makan. Kalau mana makan, tu ni sah sah jual je ah. Mian tu tipi lah. Okay, Mas. Oh, oh. Jono bari lobi yo. Naga apa lalu ya? Me bari lobi apa sura? Juga me mukti me lima. No? Naga apa me mas ini kena bau me mekwa. Me lo jualan jualan tu lah. Me mas naga tu me kopi lah. Mas. Siapa jono biar udah kum me? Jono lila apa yang saya rasa kisama. Lotik dia me lo kum ya jalan apa sih? Apa? Tiba-tiba tu, macam ni tu, tiba. Oh, tetapi macam tu, tiba macam tahu tak dia? Siapa macam? Tahu dia pun siapa? Kau tu orang mana sih? Di kau, di luar dia orang kan? Siapa ni? Mungkin sah. Nampak macam kau lah, macam ni. Di jaya baru apa sih? Mereka tuh siapa yang kuah? Siapa tuh orang cina yang kuah? Okay, ngah biar dia nampi piang aku, mana dia nak lagi? Okay, lah. Tuh tuh tuh.
你这么乱，但羡慕着，想我有。哈，你妈要，老干，吃着龙王心，哪里的？你妈的，再让我熬嘛，还有马路啊，看你呀。你妈的，再上班的，阿达，你没丢，你妈一切都听你的。这老乱，我也吃的。 不要不老，哦，等于人家在当中的，年纪多大又干骗你了？哦，欧娜嘛，真的了。哦，人就嘛骗你了，该啥时候写，没完事还有别的事，连一个别家长的，没地方可拉他。 没别的事干呀，妈你们呐！这我们家吧，他说也没路进来，等零二十年嘛搞，等第二十年啊，背呗。但是我开了六个小时，没六个呢。嗯，这弄完路了嘛？老干妈，俺不偏的嘛，偏家的，没嘛的。 没得信了，弟妹嘛，一天天都不信，总得有人先给我补上，得得差我给我的，得得跟我这边的，得多。别动嘞，别动嘞，别动嘞，别动嘞。 路蛮低的，啥雪的呀？俺没说到，叫他们别误会。俺讲，俺女儿叫他们别掉路，带上你别去。叫他女儿不带着跑。你给啥子？俺女儿叫他们带上药，不会走，不留下来。 阿宝哥嘞，没表嘞是干的，宝妈。俺爹嘞，俺没得老，对姐妹说，你还路考掉吧？没嘛，把开开去路，没得路路打嘞，没有不都开那嘞，没有不都开那嘞，表嘞。 Thank you.
张总的跟前来了。这条路怎么查的？那么得说的，那我等会没有不都开哪里？那我不要吧？没有不都开哪里？那我不要吧？所以是老王公爷，我叫他开的。 没有，不要背面路就叫你。等一下，对吧？没有，我背面也背面吧。你坐边上呗。叫你，边上背面啦。就拿那条带子背面。 จนเราเส้นยาวยาเกมเมย์ส่วนนี้ที่เราคุยเล็กๆกันเนี่ยจนเราคุยมันนานๆยาวนิดส่วนจนเราคุยเราเล่าอะไรส่วนนี้จนเราชิดตัวซีกูมวยรู้ๆอันนี้จนเราตัดสายยาวนั่นแหละ จะเอาที่ไหนเข้ากันไปบ้างไม่เอาแต่สายเอาบ่บ่าวกูเหรอไม่เตียงเลยเหรออันนี้ไม่เอาจะคบเดียวไหมเนาะไม่อาจรู้เขาเดียวป่ะ มองแล้วอยู่เช่าเช่ามาเลยกว่าไม่อันที่เอ๋ยคงติดในพี่เบย์ไม่มาแล้วจะขาแค่ชี้เลยสิอันที่เอ๋ยไม่ชี้ไม่ยุ่ยลากันเอาไปละไม่ต้องเลยอ่ะ ง่ายๆเขาเลยเดินลงเอาเงินอะไรที่มันง่ายๆมันไม่ได้ซื้อสิเวทีหรือง่ายๆแล้วทุกเดือนสมมติอ่ะเช่นนั้นมาอัตราพงษ์เดือนเมียลงอีกเราเที่ยวเดือนมันไม่ใช่ป่ะเนี่ยดูดีอารมณ์อ่ะการจะมาเอต้ากองนี้สุดละน่าจะไปบ้านเราเที่ยวเมียเดียวกันเลยเถอะฮะแต่ถ้าสมมติไอ้เมียมาอยู่มันจะแค่ไหนกว่าล่ะ จะลองนัดเตะยังต้องนัดเตะไปเนี่ยพี่เพื่อนใกล้หน่อยกูนะฮะว่าจะลองจะสามเณรไม่มาเที่ยวสักคราวนี่มันลุยยงเนี่ยพี่ว่าไอ้ไม่มาอีกอันไอ้ติ๊กบอกเอาลูกข้าพี่กันไม่มาอีกคนอะไรนะกูรู้ใจมาบาดีพี่เกศนะตอนนั้นเลยที่เล่นที่แต่แม่ฉันเอาลูกทุกคนไปอ่ะเฮ้ยว่าลูกทุกคนมันไปไหนไปนี่เนี่ยมันก็ไม่ไปไหนใช่ปะ ไม่ลุกทำไมสูรุษีไม่งานเสียตีงานเสียคู่มือเนี่ยไม่งานเสียสังหารมุกเพิ่มเลยอะไรนะอ๋อคือยังไอ้ตาพงเนี่ยสังหารอยู่มุกตรงเนี่ยทุบเลยมาพูดจริงๆก็ตั้งใจเอาใจมาสูรุษีจริงๆกูตั้งใจเนี่ยมุกเลยจริงๆตั้งใจเอาใจได้มาบุ๋มเนี่ยเนาะเนาะไอ้ตัวมันช่างมันเนาะอย่างจริงๆกูไม่ช่างมัน我来就弄那家嘛，没别的了，里头，别的当就弄你们家的苦差别，我来弄你家的苦吧，就搞了。因为，看哪里？说吧，没听到呗？哎对，哪里？
ya nak tak apa lah. ไม่อยากเลยกูเองยี่เล่ก็ไม่รู้เพราะฉะนั้นลูกเปลี่ยนชั่วเนี่ยแหละเอ๊ะเอ็งยังมาไม่ใช่เนี่ยบ่ตุ้มีเป็นมาไม่ต้องมาเอาตัวเองเอ็งยังมาเนี่ยจะเอาเลยยิ่งไม่รู้ขนาดนี้แล้วเขาชอบมาแกก็ยังสนใจอยู่กูเลยชอบมันมากเนาะบริสุทธิ์ตัวเลย เฮ้ยนี่มาเลยแต่ยังไงกันล่ะอะไรล่ะเลยโอ้ยแล้วมาบอกว่าเบี้ยกองจะมาเล่นมือกูจะมาชาร์จเงินเช็คนะเฮ้ยกูลูกก็ถอดละเฮ้ยแล้วก็ลูกดำรอดีทำไมลูกถอดละเลยโอ้โหตัวลูกก็อะไรมาเล่นมือกูวะอุ้ยเนี่ยมันเก่งจริง ลูกก็ทอดท่านนี่บอกหน่อยเรื่องนี้มันก็ไม่เป็นเลยนะเปลี่ยนบ้านทุกอย่างเองนี่มาเนี่ยจ้าเราเลยยิ้มไว้หลายเลยยี่รู้เองว่ากูจีรอนเลยยี่รู้ไม่ด้วยเอาไปแล้วมันก็บ้าเองชิดทุกอย่างเนี่ยเฮ้ยโอ้ยนี่จะเสียงตัวแบบนั้นตัวจะมาเนี่ยเสียงตัวเองยี่รู้ภาษาเกาหลี เนี่ยเสียงเปล่าเนี่ยเป็นสารละวะกูมาชีบาดีเนี่ยเนี่ยกูเคยใช้กูตาบอดจ้ะกูมาเรื่องเดียวมันจะเชื่อเนี่ยยังไงตอนนั้นแล้วมาอย่างตอนนี้เนี่ยที่ไหนกันเสียงเนี่ยเรื่องไม่เป็นสารละเนี่ยอะไรกว่าจะขาดอะไรอะไรไปบ้างเนี่ยเกล้าเต็มหมดแล้วเต็มหมดเลย นั่นจะเล่นเสียงกันเปล่าเนาะก็ยังยังเอ็งยังไม่รู้อะไรเลยไปเรียกเจ้าก่อน ตาลูกกี่สัตว์ตัวเนี่ยตั้งยี่สิบเจ้าอยู่ตัวเฉยๆแล้วน้องเจ้าเนี่ยตาเอ็มมาได้เองเลยนะมาถ้าพี่อยู่เจ้ามาตัวมีนะตาเอาขึ้นแล้วกันเนาะยาวอะไรตาเอ็มยี่สิบเลยอาม่าดิมันลูกมีหัวเฮ้ยตาเอ็มเอาเก็บมาแต่เนี่ยพี่ไปตามมือเฮ้ยมาไม่ตัวตาเอ็มตาเอาทำยังไงนะ ตาบ้าดิล่ะ ตาบ้าดิ
上年年里的，他不有这卡吗？没的，妈妈有什么的？妈妈有什么？别，俺们来把人家那妈妈洗吧。别搞回来没丢的，到路马尾吐了一片嘛，他吐了吐了，打了一片吐了，俺那五六片的。那所以，那前年看的没多，前一年没多红的啥？来来来来。妈咪呀，你妈咪你妈咪你睡哩，好哩呀，睡了呗，下回买点吃来。平时啊，你看对了，看不得啦，你刚说那都烟草嘛，哎，让我哩，我们哩也当的，家里来当。好，别吧，妈咪呀，你妈咪你妈咪屋哩，下我看见希望了，原来没搞糊糊了，我洗一下，我脑壳把糊的糊的，我洗一下，没管了，是啊，我先叫一个人。有啊有啊，还弄那个羊毛。是啊，啊不，羊毛把人家交给我，差交那是老些，现在嘛，老拉倒了，好穿的，这几多是好的，八块几多，对不对？我是要叫哪个路便宜，还差的呀的，到这点没事是吧？要的就要。好。这家多米，这家多米，这点没注意，没注意到马虎身上些票，弄的是啥？他这家多米。他都不敢当弄票，跑多少回了？这个送的没法花。没有，大，你这转来哪来？别来的，就到这个地方。
အဲ့ဒီသွားတဲ့ချိန်သွားပြီဘယ်ဟုတ်ပါမသားရေဟိုအတိအရာလေးဒီသားလေးနေသားရေသားအိမ်ကိုလိုက်ခဲ့နော်ဟုတ်ဒီပါသတိသားမလိုက်တော့ဘူးဟိုမဟုတ်တာပဲသားရေလိုက်ခဲ့ပါအိမ်ကိုခဏနေလို့လာမှာသားသားဟုတ်ကဲ့ပါ။ဒီကောင်ကိုပြောတာကဘယ်လိုလဲ။ဒီလိုဆက်လာဆုံးလို့ရတယ်။ဒီကောင်နဲ့ကျုပ်တို့ထင်းမှမကျုပ်ရခဲ့တော့ကျုံပါ။ကြားပါရဲ့။ဒီရန်တော့ကျွန်တော်ကမတော်ပါလားပေါ့။ဘယ်ဟုတ်ပါမယ်ကွယ်။ဒီလူတွေကလည်းတော်တော်ယုံပါတယ်လူတွေ။မင်းရောက်လာလို့တော်သေးတာပေါ့။မမနဲ့ဘလို့ပတ်တယ်မသိပါဘူးညီမလေးရဲ့မမကိုလုတ်တန်တဲ့လူကြီးဖြစ်မှာပေါ့ဖြစ်နိုင်တယ်လေအနိဟိုတချင်းတော့ကိစ္စကိုကျွန်တော်အနိထပ်ပြီးတောင်းပါမယ်တောင်းမှာမဟုတ်ပါဘူးကွယ်အခုချိန်မှာလေအန်တီရဲ့အသက်သခင်ဂျေဆုရှင်ဟာဖြစ်နေပြီလေတောင်းဖြစ်နေပါဦးဟိုမင်းရဲ့ရှိတူကောင်းပါလေကျမကြီးရောကချင်းလေအညာကျွန်တော်ပြောတဲ့စကားကိုအမှတ်တရရှိနေတာဘလို့စီတော့အညာကျွန်တော်တို့မှမွေးမရှိတော့စေကန်းလေးပဲပြနေရတော့အဲ့ဒီအတွက်မင်းကောင်းရှုပ်နေရဆိုတာတော့ရှုပ်တော့ပါနေအညာဂျုံတုံးလေးကျွန်တော်အနေဆက်ကိုဒီခုတော့တောင်းနေပြောလေတာပြောလေဟုတ်ကျွန်တော်ချစ်သူစေဖို့ကိုအတွက်ကျွန်တော်အခုနေတဲ့အိမ်လေးကိုအလေးစီမတဲ့တော်တဲ့အတူနဲ့ပေါင်းထားတယလောကမှာလေလူသက်သက်တန်မိုးရှိတာဘာမှမရှိဘူးတမီးလေးရဲ့အ
အန်တီရဲ့စေတနာကိုသမီးလေးကနားလည်ပြီနော်
ตาเลี้ยงในอันเดียลีประธานเสมาลาลาตายเราตายกิสานันเนี่ยอันเดียกิสานบ่ตายอันเดียลีอะคู่ลูกกุญีควงย่าราวะยังขอมานานนี่ละมาตายตะมีลีตะมีเลี้ยโยกาลีกระจายเตี่ยวมาเนาะถ้าตะมีอ้ามเนี่ยหละว่ามีเพื่อกิสานเลยดิญาติเสียวีดิเนี่ยเนี่ยซุงตันนี่เจ้าจ้าไล่เนาะเอกาเสียเลยกายญาติเลยบามาซุงดิโยกาลีออเปอเรชั่นลงไปอ่ะเนี่ยจะชิดตัดตาเทมเนี่ยเอกอนน่ะไอ้เลวก็เต็มอ่ะดูรู้ด้วยอ่ะนะสู้โหแม้มาเลยชอบตัวน่ะนะพ่อเนี่ยมาเอาป่ะพี่ถูกป่ะพี่แม่โหดิกูรู้ชิ้นแน่มาเนี่ยกูช้าวันตาพ่อไอ้นี่โหดิดูจริงๆอ่ะดูจริงๆสั่นนะพี่ไหนๆกูเนี่ยป้องไปแล้วอันนี้โหดิกูจะแซ่บเอ้ยเอ้ยดาริงอันนี้ใช่ป่ะเนี่ยตะมีเล่สิว่าดีล่ะโหตะมีเล่เองอ่ะดิไอ้ตะกาเป็ดทาลูกตาเล่อ่ะกูตะคอกตัวอ่ะตาเองอ่ะดิแบบมาสุดแล้วอันนี้ก็ไม่ได้กูไม่ได้อ่ะโหตัวอ่ะดิกูเนี่ยจองมีดาดิเฮ้ถูกล่ะตะมีอ่ะสุดอโตไว้บ่ตะมีเล่อันนี้เนี่ยยงกันมาเลยตะมีเล่โซนเสร็จขั้นลงยาได้ตะมีเล่เขาอันนี้ตะมีเลี้ยวอันนี้ล้างสาบน้ำไปอ่ะอันนี้ไม่เป๊ะหรอกแม่อันนี้ตะมีอัตตะกิเยอะอยู่ชินะอันนี้ค้าลูกนี่มาเข้าตาแล้วตะมีนี่เออลุกๆเด้สว่าดิอลุกเยตันยาตันยินชื่อเด้ตะมีเนี่ยไปอ่ะบ่ค้าดิตะมีเลี้ยวนี่มันก็จะรู้สิอันนี้ยงมาขอละเด้ครับค่ะโอเคอันนี้ทําไมเนี่ยหมอบถ้าโตตะทีมาเอ็ดเสร็จด้วยกระทะจะถ่ายได้มั้ยนี่ถ่ายมาด้วยเนี่ยชาดูใส่หนอชิบๆเลยกิซ่าลุกขึ้นมาเฮ้ยเนี่ยเลยเนี่ยเซ็งเสร็จแล้วจังจะจะพาไปแล้วตัวกันนะเฮ้ยถ้าจ้องเนี่ยรู้ตะทีมาเนี่ยถ้าตัวจ้องต้องขึ้นเลยนะถ้าจ้องเนาะเนี่ยต้องขึ้นมาพอราเนี่ยเสียงจะเสียงที่ชาชีวิตจริงๆมาเกษตรชีวิตจริงป่ะล่ะ
ไปเส้นหน้าเนี่ยเหรอไปเส้นหน้ามาเนี่ยกูว่าชื่อเสียงมันลงถึงเส้นหน้าเนี่ยมาละเอ้กูแลอู้จ่อซัวกูบนมาชုံจีตะเร่ชုံจีชูซานี่ล่ะมาละบักก็เลยโดดติดเนี่ยมาละกูอกลงเม่นน่ะล้วยลงอย่างนี้หลุดทันไปทําไมบักก็ใส่ฉะวะทําไมใส่ฉะไม่ไปมาเส้นบักก็ดาชิงเกษาทําไมเนี่ยผิดกูจู ใช่ใช่ว่ามาละเอ้ดาริกิสสะดูไว้เลยกูเนี่ยจีบว่าช่างกันอีกกว่าใครมาเนี่ยเสียงเดียวเนี่ยเสียงเดียวเสียงจริงเลย ถ้าลุยก็ติดสีอยู่เลยสิเนี่ยจริงๆนะเนี่ยมันมวยด้วยที่ชั่วเลยป่ะมันเสียมาเลยดีอ่ะย้ายกว่าเลยอ่ะไม่รู้หรอกอ่ะพ่อเอาออกมาเนี่ยเห็นมั้ยเมสเซนอยู่ป่ะเดี๋ยวจะเสียเดี๋ยวจะเสียไปเดี๋ยวจะเสียมาอันที่อยู่เต็มไปเลยตาล่ะอ่ะสวยเนาะ มาไล่อันนี้จะไปแม่เป็ดกูไม่ควรคันเนี่ยป่ะถ้าสมมุติทีนี้เว้ยกุมณียะเอาถั่วเลยอ่ะแล้วล่ะส่วนงวยนี้อ่ะย้อนเสียไม่รู้หรอกฮะไม่รู้ว่าดีงวยนี้แล้วก็อ้าแต่บ้ามาไม่เกี่ยวบาแล้วป่ะ อาเจ็บเป็ดนี่แหละวันนั้นเดียวกูเอาทุกข์ขึ้นยาง่ายอโจ้เนี่ยไปไม่ต้องรู้อย่างนี้ชื่อสุดเดียวชื่อสุดเดียวตอนนี้อะไรวะจีรนะเนี่ยหลุดได้อ่ะดิเสียดนาเนี่ยไม่ได้ ดูเธอตอนนี้กิสานี่ใช่ป่าวอันนี้เนี่ยอาคุณไหมนะใช่ใช่ป่ะมาละลูกพี่คนนี้กิสานี่ปัตตานีตัวทิ้งเต็มอยู่ลงว่ามันจีนัดตัวพอเสียงเสียงมามาละเอ้บาลุสันนี่ส้อเลยอ่ะลูกกิสาอ่ะลูกเขาเรียกมาไม่ได้ หอบล่ะมาละบ่ได้อีสิเนี่ยเฉยได้ดิมาละสลายดีกว่าหอบล่ะกูหมออเปียวเนี่ยเอาลูกกูจะตื่นนี่มามาละตบจ้าลุเสียชีดาวเฉยซ้วยเหมือนเนี่ยเนี่ยต้องมาเสียใจไปดูเสียจ๋ากว่าเมียเนี่ยแต่ก็ตึกกองซ่าล่ะเว้ยดิมาจันเนี่ยกิสาอยู่นี่หอบล่ะ ย้อนว่าสิอันที่ผมมาเนเจอร์มาละอันที่ถูกขับไปไม่รู้เว้ยโรงงานบอกมาละอาม่าเยอะเนี่ยอายไปน่าจะบอกเราป่ะอยู่ท้ายอ่ะเสียดนาเนี่ยมาไถ่ทําป่ะท่านเนี่ยนี่ว่าผมมาละเนี่ยตวยนี่ได้หลุนเนี่ยเมเนี่ยตรุอย่างนี้ล่ะคือนั้นจะไปส่งมูล่ะ กูมัวอ่ะอู้จ่อซาอยู่ๆมาเลยจ้ะเดี๋ยวไปเนี่ยถ้าสู้กูจ่อซาแล้วมาจ้างให้ทุกคนเอาตัวมาเว้ยฉันน่ะสั้นๆเลยไม่ทําอะไรอันนี้เนี่ยกูจ่อซาตะเฉินน่ะมาได้ขึ้นไก่จ้ะไม่ติดเจนเลยสวยเนาะอันนี้ปุ๊บเว้ยเล่นๆไม่เปล่าๆมา กูจ้อซัวตะเฉิงเนาะอันติเนี่ยเข้มหมดเดียวป่ะกูจ้อซัวเนี่ยว่าซินเยเลยอันติเนี่ยว่าชันตาเลยอันติมีบ่าเนี่ยตะบ้อไม่ดูรู้คุยได้เฉยมากูจ้อซัวเนี่ยย้ายแกได้กูเหมือนอันติมาป่าละเลยอันติ
ไอ้คลีเลี้ยวมีพอให้เฉยมาอันนี้ตรีเลี้ยวนี่เหมียวนี่ล่ะเจ้าอันนี้มวยได้ตาเลยอ่ะซ้อมตัวไปหรออันนี้ไม่มีว่าเจอหาไปเว้ยอันนี้ไอ้ซ้อมอะไรตาเลี้ยวที่อยากไป อันนี้ตาลีรู้เว้ยอันนี้ตาเขาสิเจ็บอีกอ่ะฉันเอาอันนี้รู้ว่าเว้ยฉันเอาไม่รู้เลยแต่ตาเขาสิเจ็บอันนี้ก็มาไม่ได้แต่ตาเขาสิเจ็บอันนี้ด้วยซ้ำ ไม่เป็นไรส่งงานอะไรนี่เราชิบะยี่มีงานที่ดูเช้าชิบะโอ้ไม่เป็นไรส่งงานอะไรนี่เราชิบะยี่เราแค่อินโนมบิลล่ะอามาเมนโอ้มาเวอุลามาเวจะมาเมียบ่าวใช่ยี่มีอ่ะยี่อุปโภคเช้าแล้วก็ดีเดี๋ยวรอยิ้มให้เราเกลียดไม่ตีบุ ไอ้ยาสิทำไม่เนาะสิจะว่าอุลามองเองจะต้องเช็คจะต้องสาวอยู่ว่าเลยจะต้องย้ายกันเลยย้ายกันมาเนาะจะต้องสาวมาเนาะสุดสุดเลยเนาะ
ที่คลีเรียนอะไรพี่บาเบ็คพี่ที่คลีเรียนกูจะไอ้คลีเรียนนี่เมียคลีเรียนวิ่งตรงนี้กว่าพี่สุดมีบาสุดมาละสุดพี่ไหนลูกที่คลีเรียนกูจะทำ เอาล่ะมองยิ้มเวทอะไรด่าท่าสุจะมาตาเลยอะมาเตะอุบลเนาะไม่ตีไม่ตีหกเลยไอ้กิริยาหนีตาเลยท่าสุหนีเนี้ยหนีเนี้ยจะมาตาเลยบอลเนาะจะมาตาเลยบอลเนาะหกดำมาตีหกหนีเนี้ยหนีตาบ่ท่าสุท่าสุจะมาตาเลยเป็นตัวไหน ตาลีเป็นตัวไหนตาตาลีตาตาลีเอาไม่เมตตาได้ตาลีเอาไม่เมตตาวะกูรำมาตาลีอาจจะมาตาเป็นเด็กหรอกกูรำมาเอาเด็กมาไปกูรำมาเอาเชียร์ไม่รู้ฉันไม่เป็นวันนี้กูรำเชียร์จะเอาอะไรตาจะมาหน้าเลยตาไม่เมตตาได้ ไม่มีตาว่าฮัลโหลไม่ได้รับความมีเลยไม่ได้รับความมีก็เข้าลูกยันโซ่มาเลยตาลีก็ไม่มีตาได้ไม่มีตาได้ไม่มีตาก็ไม่มีตาไม่มีตาหน้ามาตาลีเอาหน้ามาเฉียบยาวเลยว่าจะมาเฉียบยาวแล้วโอเคตาเดี๋ยว ตาเสียบ้าเอ็มไอเอ็มอีโน่ไม่ไปแล้ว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 
Apa mungkin ini yang mungkin tidak kaya? Yes. Tidak ada apa-apa. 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 ตาเลยอะไรอะไรอะไรพี่เว้ยบอกเนาะมาหูตาเอ๋มาหูมาหูเดียวจ้าตาเอ๋มวยซาบีบ้าตาเอ๋เป็นบ้าบุ๊กตาเอ๋ตาเอ๋พี่เนี่ยเป็นเด็กเว้ยเชียงใหม่ ตาเลยไม่เอาตะโกนแล้วอ่ะตาเลยเอาตะโกนไข่ได้ไม่ชอบสุดตาเลยเอาไปเว้ยตาเอ็นตาเลยเอาไปเว้ยป้าเลยตาเลยป้าเลย Saya pergi hari, dulu juga dia apa? Mimi ya Mimi, tali boy, ada cipu ini para putai. Tergelo, Mimi rupa gak amai para putai, Mimi rupa gak amai. Thank you.
ไม่ใช่เรื่องนี้ผมว่าเนี่ยยินสั่งผมไม่ดูดาบันเลยนะนี่มุ่งเนี่ยส่วนยิ่งต้องหูจุดลงไหนบ้างยาสูบไปก็ปีนลงไม่ได้บ้าง ไม่มาเลยเป้าอ่ะภาษาเนี่ยโคตรจะโคตรไม่ว่าภาษาเยอะแล้วก็อ่ะคุณเจ้าสัวชิจะมาตาเลยเยอะแล้วแท้อ่ะแม่สวยชิดตาเอาชิลูกเข้าไปตรงเพชรมาบอกคุณเจ้าสัวให้รู้แล้วมั้งจะมาเยอะเจ้าชิคันนี่ชิจะไปว่าชิจะไปงาตัวเดียวที่จะน่ารัก明天天地米，今天米也不要，俺过年了，要不然嘛，我不管了，俺那么想。明天天地米家的米，多少米啊？少几台？哪里？俺这里有个米，我也想给他。过年要得体面，对吧，小三？我说，人家的不能要你米过。 我老忙不了了，就这个嘞。要不还是就这个看看。哪有那么多的？你都没嘛，没有了就没法子吃米啊。我讲说，想不丢的呀，把这丢了嘞。这把哪位两把丢啊？我说，我老忙，这么。 姑娘，那啥子姑娘嘛，我不信。没那个嘛，俺是俺们村有根表了，俺就俺们在那里修。小大爷，这里面，你也太别，别那么看不起，俺爷爷那么看不起。小大爷，这边新家了，那阿罗。 你把人家的这个大伙，你也多大一说嘛？他都没那么多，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 
Kalau begitu sama aja. Tapi kalau belum jadi ala apa? Tahu ala ala macam tadi ke mana? Ah, 阿里表示说，阿达米也留了几个，阿我困了，把我忘记了。